బంగారు తల్లి ప్రేరణ కార్యక్రమానికి విచ్చేసినటువంటి మేడంకి వాళ్ళ టీంకి మరియు ఈ కార్యక్రమంలో మేడం గారు చెప్పిన విషయాలు గురువుల యొక్క గొప్పతనం, విద్యార్థుల యొక్క ఆలోచన విధానం ఏ విధంగా ఉండాలి, మరి సమయాన్ని ఎట్లా యూజ్ చేసుకోవాలి అని ఇంకా మంచి మంచి విషయాలు చెప్పింది. ఈ కార్యక్రమంలో చెప్పిన విషయాలు మీరందరూ కూడా వాటిని పాటించి దానికి అనుగుణంగా మెలిగితే మీరు ఉన్నత స్థాయికి చేరుతారు. ఈ విధంగా మా విద్యార్థులకు మంచి మోటివేషన్ కార్యక్రమం జరిగింది మేడం. చాలా చక్కని విషయాలు తెలియజేశారు. తెలియని కూడా ఇంకా ఎన్నో విషయాలు కూడా మంచి మంచి విషయాలు తెలిపారు. మా విద్యార్థులు ఆసక్తికరంగా కూడా ఇంట్రెస్ట్గా కూడా విన్నారు. పాటించాలనే ఆలోచన కూడా వాళ్ళలో రేకెత్తింది. ఇట్లాంటి ప్రోగ్రామ్స్ మంచి మంచివి ముందు ముందు కూడా జరగాలి మా స్కూల్లో కూడా అని కోరుతూ మీకు కృతజ్ఞతలు తెలియజేస్తున్నాం.